오늘 날씨하고 정말 잘 어울리는 노래죠? 일기 노래 좋죠? 감사합니다. 여러분들이 원더랜드 사랑해주신 만큼 일기도 많이 사랑해주셔서 저희 활동할 때도 일기라는 노래로 정말 잘 활동을 할 수 있었는데요 저희 수록곡 중에 일기라는 노래 말고도 좋은 노래 굉장히 많은 거 아시죠? 너무 좋죠 너무 좋죠 또 좋아하시는 노래 있으세요? 다 좋지만 오늘은 아주 뜻깊은 곡을 준비했잖아요 여기 계신 모든 분들이 아주 굿보이 라는 뜻으로 굿보이 래요 저희가 준비했거든요 굿보이 앤 굿걸 그래서 오늘 아주 신나게 마지막으로 하고 갈 건데 오늘 저희 멤버 소희를 주목해주시면 좋겠습니다 오늘 주인공이에요 오늘의 주인공 하트 많이 날려주실 거죠? 네 여러분 그러면 저희 이제 마지막 곡 굿보이라는 노래는요 방금 전에는 짝사랑하는 소녀의 감성으로 노래를 불렀잖아요 이제는 사랑이 시작된 소녀가 굿보이라고 이렇게 후렴부에서 굿보이 굿굿보이를 이제 되게 중독성 있게 부를 건데 같이 따라 많이 불러주세요 많이 불러주세요 소리 너무 작지 않나요? 많이 불러주실 거죠? 감사합니다 와 안 따라 불러주시면 삐질 겁니다 저희 구구단 이제 마지막 무대는 굿보이라는 노래로 마무리를 짚고 아쉽죠? 멀리까지 와주셔서 감사해요 마음 같아서는 저희 수록곡 전부 다 불러드리고 싶지만 한 곡 빼고 네 그렇지만 아쉽게도 이렇게 마지막 노래를 부르고 저희는 이만 물러나도록 하겠습니다 꼭 많이 해주세요 여러분 오늘 굉장히 신나는 잔치날이니까요 끝까지 남아서 재밌게 즐기고 가셨으면 좋겠습니다 오늘 정말 감사합니다 감사합니다 지금까지 구구단이었습니다 감사합니다 화이팅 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 감사합니다.